Pulsar 150cc, fork rod 1000 rupees, fork oil seal, fork oil seal 150 rupees. మెకానిక్ షాప్. ఈ మెకానిక్ షాప్ ఈసీఎల్లో ఉంటుంది. రిపేర్ దగ్గరలో ఉన్నప్పుడు ఈ షాప్కి వెళ్ళిపోయి రిపేర్ చేయించుకోండి. పక్కనే ఆటోమొబైల్ షాప్ ఉంటుంది. దాని పక్కన మెకానికల్ ఉంటారు. మనకు కావాల్సిన పార్ట్స్ అన్నీ తీసుకుని ఏది ఖరాబ్ అవుతే అది వేయించుకోవచ్చు. సర్వీసింగ్ ఛార్జ్ తీసుకుంటాడు. ఒక్కొక్క పార్ట్కి అలా వేరే వేరే రేట్లు ఉంటాయి సర్వీస్ ఛార్జీలు. నాకైతే ఈ డిస్క్ ప్యాడ్లు మార్చడానికి 100 రూపాయలు తీసుకున్నాడు. షాక్ అబ్జర్వర్కి ఏమో మార్చడానికి సర్వీస్ ఛార్జ్ 250 రూపాయలు తీసుకున్నాడు. ఈ కార్బొరేటర్, కొత్త కార్బొరేటర్ తీసుకున్నాను, 2400 పడింది. ఇది ఫిట్ చేయడానికి సర్వీస్ ఛార్జ్ 100 రూపాయలు తీసుకున్నాడు. పాతది తీసేసి కొత్తది ఫిట్టింగ్ చేస్తున్నాడు. పాతది మైలేజ్ ఇవ్వట్లేదు, అందుకే కొత్తది తీసుకుని ఫిట్ చేపిస్తున్నాను. కొత్తది ఫిట్టింగ్ చేస్తున్నాడు. ఏమో పాతది తీసి పక్కన పడేసాడు, కొత్తది పెట్టాడు. ఫిట్టింగ్ అయిపోయింది. పాతది ఇంజన్ ఆయిల్ కూడా మార్పించాను. ఇంజన్ ఆయిల్ మార్పించి పెట్రోల్ పోసి కొంచెం క్లీన్ చేయించాను. మొత్తం ఇంజన్ ఆయిల్ తర్వాత పెట్రోల్ వేసి ఫ్లష్ కొట్టించి క్లీన్ అయిన తర్వాత ఇంజన్ ఆయిల్ మార్చడానికి 30 రూపాయలు తీసుకున్నాడు. కొత్తదే క్యాస్ట్రాల్ ఆయిల్ 420 రూపాయలు పడింది. క్యాస్ట్రాల్ ఆయిల్ మొత్తం బిల్ వచ్చేసేది. ఇది లొకేషన్ వచ్చేసి ఈసీఐలో రాఘవేంద్ర హాస్పిటల్ ఎదురుగా పవన్ ఆటోమొబైల్స్ గల్లీలో